అనంతపురం జిల్లా కదిరిలో రాత్రి కురిసిన భారీ వర్షానికి మద్దలేరు మహోగ్ర రూపం దాల్చింది. లోతట్టు ప్రాంతాలు జలమయం అయ్యాయి. కదిరి నరసింహస్వామి భృగుతీర్థం మీద మద్దలేరు ఉధృతంగా ప్రవహిస్తోంది. కదిరి హిందూపురం వెళ్లే రహదారిపై మద్దలేరు పొంగడంతో రాకపోకలకు అంతరాయం ఏర్పడింది. కదిరి మండలంలో విఠలరాయుని చెరువు మరువు వస్తుండటంతో 42వ జాతీయ రహదారిపై వాగు ఉధృతంగా ప్రవహిస్తోంది. దీంతో వాహనాలు ఎక్కడికక్కడే నిలిచిపోయాయి. కదిరి స్థానిక పట్టణంలోని లక్ష్మీ నరసింహస్వామి దేవస్థానం ఎదురుగా ఉన్న కోనేరు పూర్తిగా వరద నీటితో నిండిపోయింది. కదిరి కోనేరు పక్కన ఉన్న శ్మశానం నుండి వరద ప్రవాహానికి శవాలు కొట్టుకొని వస్తున్నాయి. ఇంకా వర్షం కురిస్తే నీటి ప్రవాహం ఎక్కువ అవుతుందనే ఉద్దేశంతో లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు తెలియజేశారు. जा रहे एक लकड़ी ले ले जा रहे पटो और बना के मारिया कोई गोड़ी में पूरे मच्छा आगे है माल रे గింజ రాలేదు 25,000 పెట్టుబడి పెట్టినాం ఒక గింజ కూడా రాదు అన్ని పెట్టాలండి మళ్ళీ ఇంకా బేకారీ ఇక్కడ నీళ్ళు ఆడ కూడా ఆ మోరీ మీద కూడా ఇట్లే వస్తుంటాయా Bagus, bagus.
పెద్ద పర్రు ఉన్నాయరా లేలా కదా ఏంది మన చెరువా దిగిపోయిందా అందరినీవా పానీ పానీ